আমার বনি জামাইয়ে আমার বইন মারছে আর আমার মাউয়ে মারছে। সেই এই ঘটনা ঘটাইছে, এর বিচার চাই আমি, আমার বইনর বিচার চাই। আমার বইনর অবাধি ব্লাড বারর, নিশ্চিত হে মারছে, ফাঁসি লাগিয়া মারলে তো কল্লা ফাটানির কথা না। তার বিয়া প্রথম বউয়ে ওই আম্বরখানা থাকে, আর আমার বইন অইছে 2 নম্বর। তার মায়ে মারছে, হেও মারছে, তার বউ মারছে। আজকে গিয়া আমি মৃত অবস্থায় পাইছি। আমি আছিলাম সিএনজি গাড়ি চালাই, আমি গাড়িতে ছিলাম, তখন আমি এয়ারপোর্ট ছিলাম। যখন আমারে সে ফোন দিছে, দিয়া কইছে যে আমার বইন নাই। এখন কিলা নাই অইছে জিকাইছি, সে বলছে যে আমার বইন বুঝি ফাঁস দিয়া মারা গেছে। আমরা ঝুলন্ত অবস্থা পাই নাই, সে বলে খুলি লইছে, নিচে নামাই লইছে। হে কইছে ফেনো লাগছে, ফেনো লাগিয়া মরছে। আমারে ফোন দিছে আপনার 5টার পরে। জি, 5টার পরে। জি, জি। এখন তো গাড়ির মাঝেও ব্লাড যার, মাথা উতা ফাটাইলে, ইলা ফাঁস লাগলে তো মাথা ফাটার কথা না। সমস্যা তো তারা আজকে এক সপ্তাহ ধরে সমস্যা চলের। এই তো তারা সব মারামারি, পিটাপিটি এই তো চলতেছে। এই তো তারা মাস 2 মাস পরে পরে এইরকম করে। জি। যে বিয়াই, তার বিয়া প্রথম বউয়ে ওই আম্বরখানা থাকে, আর আমার বইন অইছে 2 নম্বর। জি। পারুল আক্তার। বয়স 30। তার জুম্মন আহমদ। জি। বাড়ি, তার মেইন বাড়ি অইছে সুনামগঞ্জ, থাকে আম্বরখানা, আর থাকে এখন বহরো। জি, জি, তার প্রথম বউ থাকে আপনার আম্বরখানা, বহরো। দুইওখানো। জি, দুইওখানো। জি, জি, আম্বরখানা মারধর করছে তো। জি। গেছে কালকে। জি, জি, আম্বরখানা নিয়া মারছে। এটা তাইর মেয়েও সাক্ষী দিছে, কিন্তু আমার কোনো, জি, মেয়ে সাক্ষী দিছে, ভাগ্নিয়ে সাক্ষী দিছে, মারছে। এটা তো আমি আছলাম না। এখন হয়তো বাড়ি কিছু দিয়া মারছে, আর না তো এইরকম জখম হবার কথা না। এখন তো বিচার চাইয়ার এখন। জি। জি, তার ফাঁসি হোক এরকম মানুষের। এটা বিগত কয়েক কত কইছে, আমরা তখন মিট করিয়া দিতাম যে দুইটা বাচ্চার দিকে, জি, দুইটা বাচ্চার দিকে চাইয়া আমরা একটু মিলামিশা ইয়ে করিয়া দিতাম, বা বরঞ্চ কোনো সময় আমরাও টাকা পয়সা দিয়া যতটুকু পারি আর কি। আমারও আর্থিক অবস্থা তেমন একটা না, আমারও আর্থিক অবস্থা সিএনজি চালাই, রুজি অইলে খাইতাম, এর মাঝ থাকিও তারারও কিছু দেয়। জি, আমি সব বড়। জি। আমরা তো গিয়া পাইছি ভাই বিছনাত হুতনো, পুলিশে চেক করের তারা। অখন আগে যে কথা কইছি, এরা তো বিশ্বাস না। অখন তো দেখলাম ভাই, আমার বইনর অবাধি ব্লাড বারর, নিশ্চিত হে মারছে, ফাঁসি লাগিয়া মারলে তো কল্লা ফাটানির কথা না। মারা গেছইন তো আমার আম্মা, আমি বাসাত আইছি 8:30টার সময় ডিউটি থাকি, এ সময় আমার আম্মা কইছইন, দৌড়িয়া গিয়া বাসাত দেখছি ওলা অবস্থা, হুতনো। জামাইও আছিল লগে, আছিল, পুলিশও আছিল লগে, তারা চেক করের, মহিলা পুলিশও আছিল। না, আমার বড় ভাইর মুখ থাকি হুনলাম, জামাইয়ে ফোন দিয়া কইছে, তাইনর বউ মারা গেছে, বইন মারা গেছে। অখন তো যে অবস্থা দেখরাম, সব মুখা স্পট, এর বিচার চাই। অখন আমরার বইন মারছে হে, যে হত্যা করা এগু, ফাঁসি লাগিয়া মরলে তো ভাই স্পট, তাহলে লিগে এমন মাইরর স্পট, ব্লাড বারর। জি, চাচা ঘরর বইন। রেগুলার থাকতো, প্রতিদিন মাইর করতো, তারা বিচার করতো, এলাকার মানষেও বিচার করি আইছইন, তাইনর বড় ভাই আছে, তাইনও বিচার করি আইছইন, খালি বাইচ্চাইন্তর মুখে দি চাইয়া। হে জানি কাম করবো ভাই, কেউ জানে না। তার মায়ে মারছে, হেও মারছে, তার বউ মারছে। শাস্তি ফাঁসি চাই তার।